ఏండే వీడియో చూడకముందు సబ్స్క్రైబ్ బటన్ కింద ఉంది కదండి, దాన్ని ఒకసారి తొక్కండి. తొక్కే గంట వస్తుంది కదండి, దాన్ని ఒకసారి మోగించండి ప్లీజ్ అండి. హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనకి కొన్ని రకాల వంటలు చూసుకున్నాం కదా. ఇప్పుడు చాలా ఇంపార్టెంట్ చిట్కా మీకు చెప్తాను. సాధారణంగా చిన్నపిల్లల నుండి పెద్దవాళ్ళ వరకు దగ్గుకి వాడే చిట్కా అండి. ఈ చిట్కాలో 3 కావాల్సిన పదార్థం, కానీ ఓన్లీ 3, అది మన ఇళ్లలోనే చాలా ఈజీగా అవైలబిలిటీలో ఉంటాయి. చూపిద్దాం. దీనికి కావాల్సిన 3 ఇంగ్రీడియంట్స్, అవి ఈజీగా మన ఇళ్ళలో అవైలబిలిటీలో ఉండేవండి. మనకి దుంప పసుపు అంటారు. దుంప పసుపు అంటారు, తెలుసు కదండి. ఇది దుంప పసుపు, కరక్కాయ, సీమ కరక్కాయ అని అంటారండి. దీని చిన్న కరక్కాయ లాగా ఉంటాం కానీ చిన్నవి. ఈ 3తోని మనం ఇప్పుడు చూర్ణం చేసుకుంటాము. ఈ చూర్ణం చాలా ఎఫెక్టివ్గా మనకి దగ్గుకు పనిచేస్తుంది, కఫాన్ని బాగా కట్ చేస్తుంది. చిన్నపిల్లలు సైతం చాలా ఈజీగా తీసుకుంటారు. నేను చిల్లపిల్ల కొట్టుకున్నానండి. పసుపు ఉంటుంది, పసుపు దుంపని కరక్కాయ కొట్టగానే మీకు పిక్క వస్తుంది. ఈ పిక్కను తీసేయాలండి. పిక్క మాత్రం ఉండకూడదు, పైన పొట్టు మాత్రమే దీన్ని యూజ్ చేస్తాము. చిన్న కరక్కాయ పిక్క ఉన్న ప్రాబ్లం లేదు, దాన్ని కొట్టగానే మిగిలిన చిల్లపిల్ల చేసుకున్న తర్వాత దీనిని ఏమీ లేకుండా డ్రై రోస్ట్ చేయండి. సాధారణంగా పిల్లలకి ఏది పచ్చిగా పెట్టకూడదు అంటారు, కాబట్టి ప్రతిదీ మనము రోస్ట్ చేసే దాన్ని గుండగా మారుస్తాం అన్నమాట. మనకి అది ఏగుతుంటే వాసన తెలుస్తుందండి, కొద్దిగా రోస్ట్ అవ్వాలి, పచ్చి వాసన పోయినంత వరకు. చాలా సింపుల్ అని మళ్ళీ చెప్తున్నాను. 1 దుంప పసుపు, 1 కరక్కాయ, 2 సీమ కరక్కాయ, ఈ రేషియోలోనే ఈ చూర్ణాన్ని చేస్తాం అన్నమాట. పసుపుగా ఎర్రగా అయింది అండ్ పచ్చివాసన పోతుంది. దీన్ని మన ఇంట్లో కల్లుప్పు ఉంటే, అంటే ముక్కుప్పు అంటారు కదా, ముక్కుప్పు ఉంటే ముక్కుప్పు, లేదంటే సాధారణ ఉప్పు ఉంటే సాధారణ ఉప్పు. చూసారా, 1 టీ స్పూన్ అంత ఉప్పు వేసేసి దీన్ని ఆడించుకొని స్టోర్ చేసి పెట్టుకోవాలి. చూసారు కదండి. ఇప్పుడు మన కరక్కాయ ఎర్రగా ఎగిన పసుపు చూడండి, ఏపగానే మీకు ఎరుపు వస్తుందండి. ఈ ఎరుపు వచ్చినంత వరకు వేయగాలి. వేగిన తర్వాత ఉప్పు వేసేసి దీన్ని మనం మెత్తగా మిక్సీ పట్టించాలి. చూసారు కదండి, మెత్తని పొడి అయింది కదా. దీనిని పెద్దవాళ్ళంటే డైరెక్ట్ గా తీసుకోగలమండి. ఇది చిన్న ముదుగు ఉంటుంది. చిన్న పిల్లలకి, నెలల పిల్లలకి దీన్ని మన టీ జాలీలో వేసేసి స్ట్రెయిన్ చేసుకుందాము. పెద్దవాళ్ళు అంటే మనం ఈజీగా తీసుకోగలం అండి. చిన్నపిల్లలకి మాత్రము ఇలాగా మనం దీంట్లో మెత్తటి ఫైన్ పౌడర్ని తీసుకున్నామని. చూసారు కదా, ఇది ఇంకా మెత్తగా అయింది కదా. దీనిని ఒక 8 కంటైనర్లో పెట్టి మన ఫ్రిడ్జ్లోనే పెట్టక్కర్లేదండి, బయటైనా ఉంచుకోవచ్చు ఈ చూర్ణాన్ని. దీన్ని ఎలాగ పిల్లలకి పెట్టాలనేది మీకు ఇప్పుడు చూపిస్తాను. 1 చిటికెడు, ఇది 20 రోజుల నుండి 3 నెలల పిల్లలకి ఈ రేషియో అండి. 1 చిటికెడు మాత్రమే. దీంట్లోని 2 చుక్కల తేనె వేసేసి దీన్ని చూపుడు వేలుతో మాత్రమే దీన్ని కలపాలి. మన ఔషధం బాగా పనిచేయాలంటే దానికి మెయిన్ మిడిల్ ఫింగర్ యూజ్ చేయాలండి. దీనిని ఉదయాన్న మన పిల్లలు లేచిన వెంటనే నాలిక్కి రాసేసి కొద్దిగా వేడి నీళ్ళు పెట్టి 1 పావు గంట వాళ్ళని ఆడనివ్వాలి. ఆడనిస్తే ఈలోగా ఏ పాలు కానీ ఏది కానీ పట్టద్దండి. నెల నుండి 3 నెలల వాళ్ళకి ఈ రేషియో. ఇలాగ 2 చిటికలు వేసుకుంటే దానికి 6 నెలల వరకు అలాగే ప్రపోర్షన్స్ ఉంటాయండి. తీసుకొని ఆ పావు గంట మీకు వదిలితే ఆ మెడిసిన్ లోపలికి వెళ్ళి కఫాన్ని బాగా కట్ చేసేసి పిల్లల మోషన్స్ ద్వారా వస్తుంది. దీంట్లో కరక్కాయ పసుపు వేసి, ఇది కొద్దిగా వేడండి, ముందే చెప్తున్నాం. వేడి వల్ల ఆ కఫం కట్ అయ్యి మోషన్స్ 1-2 మోషన్స్ అయ్యి మొత్తం కఫాన్ అంతా మోషన్స్
సాధారణంగా పిల్లలు ఉమ్మలేరు కాబట్టి లెట్రిన్ ద్వారా వాళ్ళకి టూల్స్ ద్వారానే కప్పం వెళ్తుంది. ఇది చిన్నపిల్లలకి. పెద్దవాళ్ళకి ఏంటంటే ఈ పొడి మనం తీసుకోగలం కాబట్టి ఈ పొడిని ఒక టీ స్పూన్ వేసుకొని తేనె వేసుకొని సేమ్ ఇది కూడా బ్రష్ చేసి పడగడుపునేనండి. 10 సంవత్సరాల వయసు గల పిల్లలు లోపు ఒక టీ స్పూన్ అండి. ఇంకా కొద్దిగా పెద్దవాళ్ళు అయితే 2 టీ స్పూన్ లాగా తీసుకొని చేస్తే మీకు ఎలాంటి యాంటీబయాటిక్స్ కన్నా చాలా ఎఫిషియెంట్ గా వర్క్ అవుతుంది. కఫం కట్ చేస్తుంది, థ్రోట్ ఇన్ఫెక్షన్స్ తగ్గిస్తుంది. సేమ్ టైం మీరు రెగ్యులర్ గా తీసుకుంటే లోపల మీకు పైత్యాన్ని కూడా అది కంట్రోల్ చేస్తుంది అండి. ఎందుకంటే కరక్కాయలోని పసుపులోని చాలా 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 మంచి గుణాలు ఉన్నాయి. ఈ గుణాలు మీకు ఈ ప్రపోర్షన్స్ ద్వారా తీసుకుంటే చాలా బేసిక్ గా ఔషధ